Akansali, Mapon Dingini, Madame Dingin, New Ring Hazanga, Amanda Zay, Maponi, Shoutajambo, Gangoye, Shoutajam Machine in PC, Shoutado, Gangwachin de Yabo, Gangwaduga, Yalayo Deli in PC, Gangwachin de Yabo, Nibajin Kayali in PC, Maponi Yashidi, A Jang Jaza, Bebo di Nima, Shabang Chosedri, Maponi, A Kajingwe, Beduyam, Shoutado Tan, Jang Jayami, Asuwa Tamatadi, Chingala Adrin, Bedo Nanjim Shiwaga, Maponi Jingo, Solo B. Pitihu, Mayuyami. Ni Ubring other child, Ubre Boma, Nasashi, Boma Kwe Gangaya, Amanda Zay, Maponi, Kumujin Domho, Nimbe Jingo, Madandi Yami, Albaru Bawayami. Kaji, Shoutaja number. Kagwe, Shoutaja, Denoni Yeswe. Kange, Shoutadui, a me. Nanganda, Sizi Kabya Ahmed, Domaho, Nanganjada Pile, Nangangula Mane, Nia Lisa Bizo. They are when Puazitado, a Puazi Mipi, Shoutajin Pile, a Soba Puazi E. Me, Maboni and Ma, a Muosa, a Puazi Ditanga Nanga and Mine, Lisa Bizo. Kaji, Shoutadu di, Kozaleka and Hale, Kozalei and Me, Nanganda Sizi Kabya Mane, Nia Lisa Bizo. Nga, Amanda Zay, Pobyaja. Salo, Amanda Zay, Mabonding Way Yashidi, Namane, Siemia. Sale, Shoutadu di, Uzabe Queen Yashiya, Downsole, Uzabe Queen Ba Chelemia. Zagwe, Shoutadu di, Gosi Biawesaya, Uzabe Queen Yashiya, Downsole, Gosi Biawesaya, Uzabe Queen Ba Chelemia. Saminze, Shoutaduga, Mimi da Ure, Tom Yuquin, Downsole Mimi Hoja. Mohaja, Downsu di, Amadze e, say by Nya, the set hair, don't you jinjang? Tita tisha mushi jang, Downsu di, Mabondin jin and dwell. Gombiesi, Doma ho, Winsa moni, Amadze do a jar, Tita tisha mushi ladi, Jojang hobia jamia. Tadalinje, Mabondi, say inre, Madeni di, yes way. Tawimbe, Madze, Mabondi, Namat. Tayinga, Amadze e. Mabondin, the dang gongso me yaswe. Diamo, Subong by a medicine, Dumaho, a tea mabu, a medicine dread, Shoutajin Tilaye, Shoutaja ba chalamia. Ni Ubring Azakon, Mabondin Yashidi, a medicine mabondin, Shoutaja go, Ubri Boma Nasashi, Boma Kuangani and ye, Kaji, Kombulaye, Kombu Jango, Mabondin Sinri, Madame Demi. New Uri, Mother Chalba, Chelanya die, a miabi do disease, Tobian Jinayami. Kagwe, Nimbele, Nimbe Jango, Mabondi Sayenre, Madame Demi, a miabi do disease, Tobian Jinayami. Gange, Mabondi Yango, Combulae, a madaze, Mabondi Lamago, Shoutadu Tan, Tobiami. New Uri, Mother She, Mabondi Yashidi, a madaze banshing up. A madaze mabondi, lama muin, jassi, domaho, jason da pin, may do man tobeye, agency gata madi. A kajing we bedombi, Ubre boma, nasago, boma que, kaji ya, shola bongan, dm nampi, shota lavaga. A madaze mabondi, lama may do man, tobeyami. A kansanga, mabondi singo, jinsinji, ni ure, nasago, a madaze banshendi, mabondi singre, madame din hado. Sae da amago, in Saint Bayan Dolagao. Nanganani, Nieli Sago, in Saint Bayan Dolagao. Mabondi me the Amadeze, Namani, same Yama Lui, in Saint Webunandi, Nidi Mayo Mumiago Maso, in Saint Bayan Dolagao, Shola Bonzan, DM Tampi, Mabondi Yashita, Shoutanandi. Chause, Niure, Mazago Ya, Shoutayare, Albaro, and Nezon Bawiami. Kaji, a madaze, mabondi, number. Kagwe, a madaze banshi, a mini, nielisa abiezo. Gange, a madaze banshini, gozaleka and hale, gozalei a mi. Nanganda, sisi gabia, a mane, nielisa abiezo. Shola bonan, DM dugo, uda de miami. A madaze banshi, a miera nitani nanga, domaho, de ya wen longa, dishia. Nangandi, Nanganori, Maholi, Lagano e, Mere Nitani Nangan, Domaho, Deyawin Longan,
ที่ชี้อันนั้นนั้นโน้ตที่บับเล็กก็มันกันจังเท่ากันท่าดีชาวลาปงนั้นทีเอ็มดูไม่ดูก็ปูระเดียร์มาอย่างนี้กาจีมาปงเนี่ยเสียงโง่เป็นเสียงเบี้ยนชาวท่าจีนด้วยเป็นตัวอย่างนี้ข้าจีนเว็บประมาณนั้นเนี่ยข้าจีนเว็บเป็นตัวมีจังเท่าท่านี่อุ้มเรื่องชาวสัตย์มาปงเนี่ยอย่างสิ่งที่อเมริกาเซย์มาปงเนี่ยเสียงโง่เป็นเสียงเบี้ยนชาวท่าจีนเนี่ยแสดงว่ากาจีเชื่อเลยมั้ย ยี่สิบโมงไม่ใช่จังด้วยสิ่งเลยยังจังจ้าจ้าไปบอกดีเนี่ยมาเช้าตอนเช้าด้วยยี่สิบสามวันยังอเมริกาใช้บัญชีแทนจังจ้าอย่างนี้ข้าก็อเมริกาใช้บัญชีงาหนึ่งอุ้งเรียกว่ากาจียาแต่มาท่าดีเชิงกาละด้วยยี่สิบสามวันเช่นไม่ใช่เลยยังสูบว่าเช้าท่าจะดีจะเบียดดีหูไม่อยู่อย่างนี้ข้าก็เชื่อเลยมั้ยยี่สิบสามวันด้วยสิ่งเลยยังอุ้งเรียกประมาณตรงเส้น ปงมาคุยข้าวิยามาบ่งเนื้อเสียงหนุ่ยเป็นเสียงวิอเมริกาใช้บัญชีแทนจังจ้าอย่างนี้อาการเสียชอบแต่แดนดูเจนิวเบรชาวสันเนอเมริกาใช้บัญชีดีอเมริกาใช้มาบ่งเนื้อแต่แดนกาลากงสุลมีเนมได้มีชาวลาดเรียนพิเศษมาบ่งเนื้อแต่แดนกงสุลมีหนาวอทุกคนเอพีไปดอชาวลาดเรียนพิเศษแต่แดนดูเบียนชาวลาบ่งเนื้อเตรียมเล็บแผ่น มาบ่งเรียนยาสีแดงชาวท่าไหนดีชาวสัตว์ดงนี่อุ้งเรียนชาวสัตว์เนี่ยยาชาวท่ายาเรียนเอาบารูเนื้อสองบ่าวมียามีกาจีอเมริกาใช้มาบ่งเรียนนั่นแบบข้าวเกวอเมริกาใช้บัญชีอีมีเนี่ยเนื้อเลี้ยงสัตว์เบี้ยโซข้างเงอเมริกาใช้บัญชีนี้กูจะเล็กแค่ท่าเลี้ยงกูจะเลี้ยงมีนั่งงานตาซีซีเอกับยาอเมริกาเนี่ยเนื้อเลี้ยงสัตว์เบี้ยโซชาวลาบ่งเรียนเตรียมดูโก้ผู้เรียนเดียร์มียามี อเมริกาใช้บัญชีอเมริกาในทางที่ไหนเงี้ยตัวมโหแต่ยังเว้นลงเงี้ยที่ชี้อันไหนเงี้ยดีไหนเงี้ยโน้นไม่มาเข้าเลยเงี้ยแล้วก็โน้ยอเมริกาในทางที่ไหนเงี้ยตัวมโหแต่ยังเว้นลงเงี้ยที่ชี้อันไหนเงี้ยนายโน้ตที่บับเล็กก็มันกันจังเท่ากันท่าดีชาวลาบงเงี้ยที่ยังดูไม่ดูโก้ผู้เรียนเดียร์มียามีกาจีมาบงเดียร์แต่แดนกงสุลมีเนี่ยอ่ะอเมริกาใช้มาบงเดียร์แต่แดนดูเบี้ย ชาวท่าจีนด้วยเป็นตัวอย่างมีข้าจีนเว็บประมาณนั้นเนี่ยข้าจีนเว็บเป็นตัวมีเจ้าเท่าท่าแม่บ่งเนี่ยแต่แดงกงสุลมีหนาวทุกคนยิ่งพิเศษด้วยชาวลาดูหนุ่ยแต่แดงดูเบี้ยชาวท่าจีนพิเศษเพียงแต่มาท่าดีเชลงจีข้าจีนเว็บก็เป็นตัวอย่างมีนิวเรชาวสัตว์เลยแม่บ่งเนี่ยยาสีดีแต่แดงดูเบี้ยชาวท่าจีนเนี่ยสั่งเลยว่ากาจีเชลเลียยี่สิบโมงไม่ใช่เจ้า ที่สมุนไม่ใช่เจ้าด้วยสิ่งเลยแม้จะใช้มาบ่งเนี่ยแต่แดงมันกงสุลมีชาวลาอัดเรียนตัวมโหแต่แดงกงสุลมีหนาวทุกคนยิ่งพิจารณาชาวลาอัดเรียนยิ่งเส้นสายยันอเมริกาใช้บัญชีแทนจังจ้าอย่างมีข้าวเกวอเมริกาใช้บัญชีงาหนีอุ้งเรียกเกวกาจียาแต่มาท่าดีเชิงกาลาอัดเรียนยิ่งเส้นสายยันเชื่อไม่ใช่เลยสูบว่าชาวท่าจะดียับยั้งดีหูไม่อยู่บีไม่บ่งเนี่ยเสียงหนุ่ย อเมริกาใช้มาบ่งเนี่ยเสียงโง่เสียเสียเจ้ามาแดนดิ้งเว่อเมียบีดูที่ชี้เสียงทบยันเจียยามีกางเงอเชื่อเลยเมียเปียโซนเจ้าด้วยสิ่งเลยอุ้มเรียบปงมาต้องเดาเช้าปงมาคุยข้าวกุ้ยเนี่ยกางเงรู้อย่าอเมริกาใช้มาบ่งเนี่ยเสียงโง่แต่แดนดูเบบีมาบ่งเนี่ยเสียงหนุ่ยแต่แดนกงสุลมีเสียเสียโก้ยังเลยอยู่มาแดนเดินไปยามีแต่แดนดูเบี้ยเจ้าดีบิวจะโก้เลย อเมริกาใช้บัญชีแทนไปบุกจังจ้าเว่อเมียบีดูที่ชี้เสียงทบยันเจียยามีนิวเรชาวสังกาจีอเมริกาใช้มาบ่งเนี่ยแต่แดนโดเจงโก้ทบยันเจียยามีเด้อเมริกาใช้มาบ่งเนี่ยนั่นแบบเนี่ยอเมริกาใช้บัญชีอีมีเนี่ยเนี่ยเลยสาบีโซ่ตรงอเมริกาใช้บัญชีนี้กูจะเล่าให้ท่านเลยกูจะเล่าให้อีมี นายงานตาซีซีเอกับยาอเมริกาเนี่ยเลี้ยงสาบีโซ่เลยอเมริกาใช้มาบ่งเนี่ยแต่แดนเด็กกงสุลมีเยอะสุดข้าวเกวอเมริกาใช้มาบ่งเนี่ยจีมาเยอะสุดจริงโอทบยันจีนยาเรียเอาบารูบาวยามีเด็กอเมริกาใช้มาบ่งเนี่ยจีนนั่นแบบเนี่ยอเมริกาใช้บัญชีอีมีเนี่ยเนี่ยเลี้ยงสาบีโซ่โตอเมริกาใช้บัญชีนี้กูจะเล่าให้ท่านเลยกูจะเล่าให้อเมริก นายงานตาซีซีเอกับยาอเมริกาเนี่ยเลี้ยงสาบีโซ่เลยอเมริกาใช้
mabong ninjin ma, jasa yadi jauin.